สวัสดีเอฟซีของมินทุกคนค่ะ มื้อนี้ก็เป็นมื้อออกพรรษาเนาะค่ะ สามีก็ชวนมาปล่อยโคมเนาะค่ะพี่น้อง เล่นแนวแบบนี้ก็ถืกใจลูกข้อยหลายคักค่ะพี่น้อง ได้เทิงโคม เทิงโอ่ง เทิงดอกไม้ไฟมาเล่น ปล่อยไปแล้วค่ะ สาธุเด้อ ให้ข้าพเจ้ามีแต่ความสุขความเจริญ คิดหวังสิ่งใดก็ขอให้สมปรารถนาทุกสิ่งทุกอย่าง ลอยเคราะห์ลอยโศกออกไปเด้อ ให้หลานของข้าพเจ้าจงร่างกายแข็งแรง หายวันหายคืน หลังจากนั้นก็พาลูกจุดพลุค่ะ ในการเล่นนี้ก็มีผู้ใหญ่ควบคุมดูแลเนาะค่ะ เฮาบ่ได้ปล่อยให้เล่นเพียงลำพัง บาดทีนี้สิจุดโอ่งไฟให้ลูกเบิ่ง พอจุดแล้วจั่งใดจั่งฟีๆ แหมค่ะพี่น้อง ก็บ่ขึ้นฮอดไฟ โอ๊ย ข้อยมาเสียดายเงินข้อยคัก ตั้งลูกละ 30 บาท ท่อกำปั้นนี่ เอ้า หลังจากส่งน้องมังกรเข้านอนแล้ว แฟนข้อยเลยชวนว่าไปหาย่างเล่นหาแนวกินอยู่งานลอยกระทงอยู่หนองหมีกัน ตกมาปีนี้ร้านค้าหลายหลายค่ะทุกคน แนวกินก็หลายอันหลายอย่าง จักสิเลือกกินอันใด เทิงปลาโป่ง เทิงปลาลูกดอก มาหยุดอยู่ร้านโคเรียดองค่ะ อันนี้ลูกชายพาว่า ลูกข้อยก็จิ้มเอาจิ้มเอาค่ะ กินหลายหลาย มีฮอดรถแห่ค่ะ เสียงดังตึบตึบ ล่อใจข้อยหลาย แต่ขอพักก่อนค่ะ ทันได้เซาปวดขาตั้งแต่คอนเสิร์ตเปิดฤดูกาลของพี่ใหม่พัชรีอยู่ ไปไสก็ขาดส้มตำบ่ได้ค่ะ สามีข้อยลาวอยากกินส้มตำ ฝนก็ตกมาฮำ ร้านค้าร้านขาย บาดทีนี้ฟ้าวกลับบ้านก่อนเด้อพี่น้อง ฝนตกฮำแล้ว